วายทุกคน ผ่าน สบายดีเด้อพ่อแม่พี่น้องเบิดสู่ทุกคน ยามเช้าๆ อันนี้ก็เจ็บคอเป็นหวัดเป็นไอทุกคนเลย มานอนเฝ้าเลย เอาเงินมาดูดเลย สบายดี ลูกชายเพิ่นก็จะไปโรงเรียนแล้วทุกคน นุ่งชุด ตื่นเช้ามานุ่งชุดกินข้าวแล้วก็เตรียมไปโรงเรียน ไก่เนี่ยมันยังน้อย เฮาจะซื้อแบบโตที่แบบว่ามันแบบว่าเดือนหนึ่งไข่หั้นนะทุกคน แต่ว่ามันแพงกว่าโตผู้ไก่น้อยนี่ สาวไทยก็เลยไม่ซื้อ ก็เลยเอาแต่โตผู้แบบไก่อันมันยังน้อยแล้วมาเลี้ยงเอานะทุกคน สาวผู้ไทยนะคืออีเลี้ยงไก่ไข่นะ คือว่าแบบเลี้ยงไว้กินไข่เองนะ สบาย เฮาไม่ต้องซื้อไข่ แบบว่าให้มันไข่กิน ให้มันไข่เอง สบาย เฮาไม่ได้ซื้อทุกคน ผัดสาวไทยได้เงินมื้อหน้า สาวไทยสิซื้ออีก มาเลี้ยงไว้ สาวผู้ไทยมักเลี้ยงเป็ดเลี้ยงไก่ทุกคน มันกำลังฟักอยู่กรง 10 ปลายหน่วยมันฟัก ลูกตัวนั้นออกมาก็ว้าว หลายแล้วบัดนี้ เลี้ยงพอได้แยงนะทุกคน คันว่าหนูมีกินมานะ เป็ดรุ่นนี้นะทุกคน แปดโตพุ้น หนูกินสี่โต สี่โตที่เหลือเนี่ยนะ สาวผู้ไทยแบบค่ำมาแล้วยุบเอาไปไว้คอกอัน เอาไปไว้เลี้ยงอยู่เฮือนทุกคน แจ้งมาแล้วก็ปล่อย ค่ำมาแล้วก็ยุบไปไว้ ประมาณทิศหนึ่งนี่แหละ แบบมันสิใหญ่แล้วก็จังปล่อยนะทุกคน ขมิ้นนี่ตายเมิด หนูกินมื้อละโต มื้อละโตหั้นนะ ไก่ไข่ เบิ่งไข่มันทุกคน โอ้ ไข่หน่วยนี้มันคือเป็นสีนี้ มันเน่ามาจากไข่หน่วยนี้นะ 2 4 6 8 10 12 13 หน่วยทุกคนเลย นี่ไข่หน่วยนี้แปลก ไข่หน่วยนี้ ได้อันเขาเจ้าให้เฮ็ดพูดทุกคน เขาเจ้าเฮ็ดพูดก็เลยปั่นพูดนำเขาพูดหนึ่ง อย่ามาลาบเสิร์ฟวายทุกคน ผ่าน พอดีนี่ พอดีอ่อนๆ ซี้นผ่าน เฮาเอาน้ำเพมันไปต้มก่อน ลาบเหนียวๆ คุย หลังจากที่ต้มเพแล้ว เฮาก็มาต้มอันโกโก้ยคือเป็ดทุกคนเด้อ ต้มให้มันเปื่อยๆ แล้วก็สาวไพใส่ข้าวหน่อยหนึ่ง ต้มปนกันนะ แล้วก็เวลาเฮาเอาไปเกลือนะ เฮาเกลือ เฮาเอาใส่อันนี้แน่ แล้วก็ใส่หำแน่ทุกคน ปนกัน คันว่าเฮาเกลือแต่หำแนวแต่ละเทื่อนะ สาวไพเกลือแต่หำทุกคน แบบเปลืองขนาดเลย เป็ดนะมันกินหลายเลยทุกคน เพราะว่าแบบมันหลายโตนะ มันกินหลายแล้วเลี้ยงไม่ไหวบัดนี้ ต้องได้เอาตัวช่วย คือเฮาต้องหาผักหาหญ้ามาต้มปน ให้มันกินกับหำนะทุกคน แล้วเฮาก็จะมาใบ้วายทุกคน วายสาวไพเพิ่นตัดเอาอยู่ในอันข้างหึง อากาศแบบเริ่มหนาวแล้ว เพิ่นก็เป็นหวัด เป็นไอ เป็นไข้ 20 วันก็เป็นไข้ทุกคนเลย สาวผู้ไทยก็รู้สึกเป็นไข้เจ็บโฮ เมื่อคืนนี้กินยาเฮาแล้วก็สิไข้ ก็ยังเจ็บคออยู่ แล้วก็กินน้ำขิง ต้มน้ำขิงกิน เฮ้ย เป็ดตัวนี้นะ หมู่กินอิ่มนอนเมิด เพิ่นยังไม่อิ่มเฮ้ย เด้นี่ หมู่น่ะนอนเมิดได้ มันนอนอยู่คอกพุ้นปะจ๊ะ หมู่เพิ่นน่ะนอนอยู่คอกพุ้นเมิดแหละ เพิ่นตัวเดียวนั่นแหละ ออกฮ้องหมู่จิ๊บจิ๊บจิ๊บ ฮ้องหมู่ออกมากินหนัก หมู่เพิ่นมีออกมาอะ เพิ่นไปผู้เดียว กินหลาย ลาบส่ำนี้ก็พอ มื้อนั้นก็ลาบ มื้อนั้นก็ กินไม่ได้เบิด กินไม่หมด มื้อนั้นก็ ซอยกินเบิดอยู่ทุกคนเลย ลาบแล้วมันหลาย แม่น แต่ดูว่าซอย เขาได้มาเมื่อเด้อ เขาได้มาเมื่อเช้านี่ เขาไปนั่งเฝ้า นั่งเฝ้าเขาเจ้าเฝ้าอยู่ เขาเจ้า โอ้ เดี๋ยวจะมาเอาอ่ะ อันนี้เอาไว้ต้มกระดูกมันนะ หนูคักเลยกระดูกมันนะ มาต้มกระดูก ปลูกผักคือพอได้กิน ถ้ามันวิดพายุก่อน เสิร์ฟไป สูตรนี้ ตำเอาทุกคนเลย หมวก ชุดนี้เท่กับเขาเพิ่มไม่ได้เนี่ย สิคนลายคักอีหลี เบิ่งฟานตัวน้อยตัวนี้ เขาอยากกับลาย ฟานประมาณ 15 โลนี่ ตัวหนึ่ง 2 ล้านปลายตัวเลย 2 ล้าน 2 ล้าน 3 เบิดเลย แบ่งไปให้ปู่นำเนาะ แบ่งเอามันถ่ายแต่นี่ ปล่อยให้มัน จุ ซอยจุ ตัวนี้ซอยคันห้าตัวนี้ ขอโปรดบ่า มาเด้อ กินข้าวนำกัน ลาบฟาน ซอยจุ ซี้นฟาน ยั่วๆ คนน้อยก็กินข้าวกับต้มไข่ เสิร์ฟแม็กกี้ แล้วอาหารเพิ่น อาหารผู้เติบอีกบัดนี้ สาววันกับกลางเห็นไม่ไปครับ เจ็บหูเป็นไข้ กินข้าวกินยา โอ้ วันโอแล้ว ตามจ้ะ